హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు విలేజ్ ఫ్యాక్ట్స్. మనలో చాలామంది చిన్న పెద్ద అనే తేడా లేకుండా విపరీతమైన దగ్గు సమస్యతో బాధపడుతూ ఉంటారు. స్వీట్ పదార్థాలు అధికంగా తిన్నా లేదా గొంతులో కఫం అధికంగా పేరుకుపోయినా ఈ దగ్గు విపరీతంగా వేధిస్తూ ఉంటుంది. కఫంతో కూడిన దగ్గు మరింత భయంకరంగా వేధిస్తూ ఉంటుంది. అలాగే చిన్నపిల్లల్లో దగ్గు మరింత బాధకు గురిచేస్తూ ఉంటుంది. దగ్గు ఉన్నప్పుడు ఎట్టి పరిస్థితుల్లో స్వీట్ పదార్థాలకి దూరంగా ఉండాలి. అలాగే వీలైనంత వరకు ఎక్కువగా నీరుని తీసుకోవాలి. కొంతమందిలో దగ్గు అలా వచ్చి ఇలా వెళ్తూ ఉంటుంది, కానీ మరికొంతమందిలో విపరీతంగా రోజుల కమానా ఈ దగ్గు వేధిస్తూ ఉంటుంది. మరి ఎక్కువ కాలం ఈ దగ్గు వేధిస్తున్నట్లయితే దానిని కేవలం 2-3 నిమిషాల్లో ఏ విధంగా తగ్గించుకోవచ్చో ఇప్పుడు ఈ వీడియో ద్వారా తెలుసుకుందాం. ఎలాంటి దగ్గునైనా, ఎంత భయంకరమైన దగ్గునైనా చిటికలో నయం చేసే ఆయుర్వేద ఔషధ మొక్క నేలములక చెట్టు. ఈ నేలములక చెట్టు మనకు గ్రామాలలో అధికంగా కనిపిస్తూ ఉంటాయి. ఇవి కాలంతో సంబంధం లేకుండా ఏ కాలంలోనైనా విరివిగా కనిపిస్తాయి. ముఖ్యంగా గ్రామాలలోని తోటల్లో ఎక్కడైతే కొత్త బావులు తవ్వుతారో ఆ ప్రాంతాలలో ఈ నేలములక చెట్టు ఎక్కువగా కనిపిస్తూ ఉంటుంది. ఈ నేలములక చెట్టుకి ఆకులు, కాండం మొత్తం ముళ్ళతో నిండి ఉంటుంది. అలాగే దీనికి పసుపు రంగులో లేదా ఆకుపచ్చ రంగులో చిన్న చిన్న కాయలు మరియు వంకాయ పువ్వుల వలె పువ్వులు ఉంటాయి. మరి దీంతో చిన్నపిల్లలకి దగ్గు వస్తున్నట్లయితే ఆ చిన్నపిల్లల దగ్గుని ఏ విధంగా తగ్గించుకోవాలో ఇప్పుడు తెలుసుకుందాం. ఈ నేలములక చెట్టు యొక్క పువ్వులని తీసుకొచ్చి దానిని మెత్తగా తేనెతో నూరాలి. ఇప్పుడు 1/2 గ్రాము నుంచి 1 గ్రాము వరకు చిన్నపిల్లలకి మెల్లిమెల్లిగా తినిపిస్తున్నట్లయితే ఈ దగ్గు సమస్య వెంటనే తగ్గిపోతుంది. పెద్దవాళ్ళలో ఈ దగ్గు వేస్తున్నట్లయితే ఈ నేలములక చెట్టు యొక్క వేళ్ళని తీసుకొచ్చి ఆ వేళ్ళని చిన్న చిన్న ముక్కల్లా కట్ చేయాలి, లేదా కచ్చపచ్చగా దంచి అలా దంచుతున్న సమయంలో 2 లేదా 3 మిరియాలని మరి కొద్దిగా చిన్న ముక్కని అంటే సైంధవ లవణాన్ని కొద్దిగా వేసి మరింత మెత్తగా దంచాలి. ఇప్పుడు దానిని ఒక 3 గ్లాసుల నీటిలో వేసి బాగా మరిగించాలి. ఆ 3 గ్లాసుల నీరు 1 గ్లాసు అయ్యేంత వరకు మరిగిన తర్వాత ఆ కషాయాన్ని వడగట్టుకోవాలి. ఇప్పుడు పెద్దవాళ్ళు దీనిని సేవిస్తున్నట్లయితే దగ్గు వెంటనే తగ్గిపోతుంది. ఫ్రెండ్స్, తెలుసుకున్నారు కదా దగ్గుని ఏ విధంగా తగ్గించుకోవచ్చో. ఈ వీడియో మీకు నచ్చినట్లయితే ఈ వీడియోని లైక్ చేసి షేర్ చేయండి. మరిన్ని ఇలాంటి వీడియోల కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.